السلام عليكم ورحمة الله وبركاته. الله أكبر. الله أكبر. الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر. لا إله إلا الله. الله رب العالمين، وأشهد أن محمدا عبده ورسوله الصادق الأمين، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله تعالى حق التقوى، فقد قال الله تعالى: قل لا يستوي الخبيث والطيب ولو أعجبك كثرة الخبيث، فاتقوا الله يا أولي الألباب لعلكم تفلحون. ޙަމްދު ހުރީ ނުބައިކަމާ ހެޔޮކަން ވަކިކޮށްދެއްވި މާތް ﷲ އަށް. އެކަލާނގެއީ ޢާލަމްތަކުގެ ވެރިރަސްކަލާނގެ ކަމަށާ، އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ ތެދުވެރި، އަމާނާތްތެރި ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށާ، ޤިޔާމަތާ ހަމަޔަށް އެބޭކަލުންނަށް ހެޔޮގޮތުގަ ތަބާވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އާމީން. އެއަށްފަހު ދަންނާށޭ، މާތް ﷲ ގެ އަޅުތަކުން، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ އާޔަތެއްގެ މާނާގައިވޭ، ކަލޭގެފާނު ވިދާޅުވާށޭ، ނުބައި ކަންތަކުގެ ގިނަކަން ތިބާ އަޖައިބުކޮށްލިޔަސް، ނުބައި ކަންތަކާ ރަނގަޅު ކަންތައް ހަމަހަމަ ވެގެންނެއް ނުވޭ. އޭ ބުއްދީގެ އަހުލުވެރިންނޭ، ފަހެ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އެއީ ތިޔަބައިމީހުން ދިންނަވާ ނަޞީބު ލިބުމަށްޓަކައި. މުސްލިމް އަޚުން، ކޮރަޕްޝަނަކީ މަޤާމުގެ ނުފޫޒު ނުވަތަ ލިބިފައިވާ ކަމެއް. ތިމާޔާ ޙަވާލުވެފައިވާ މަސްއޫލިއްޔަތާ ޒިންމާއަކީ އެއާ މެދު ތިމާޔާ ސުވާލު ވެވޭނެ އަމާނާތެއް. ތިމާގެ ނުފޫޒު އަމިއްލަ އެދުމަށްޓަކާ ބޭނުންކުރުމަކީ ޚިޔާނާތްތެރި ޢަމަލެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، يا أيها الذين آمنوا لا تخونوا الله والرسول وتخونوا أماناتكم وأنتم تعلمون. މާނައީ، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، ﷲ އަށާ ރަސޫލާ ތިޔަބައިމީހުން ޚިޔާނާތްތެރި ނުވާށޭ. އަދި ތިޔަބައިމީހުންގެ އަމާނާތްތަކަށް އެނގި އެނގި ތިބެ ތިޔަބައިމީހުން ޚިޔާނާތްތެރި ނުވާށޭ. މާތް ﷲ ގެ އަޅުތަކުން، އިންސާނާގެ ފިޠުރަތުގަ އަމާންކަމާ، ސަލާމަތްތެރިކަމާ، މިނިވަންކަމާ، ޢަދުލުވެރިކަމާ، އިންސާފަށް ލޯބިކުރުން ލައްވާ ބަލިމަޑުކަމެއް. މީ ބިން ފަސާދަކުރާ، ސަލާމަތް ބުއްދިއާ ފުށުއަރާ، ނަފްސުގެ ޢިއްޒަތް ފޭރިގަންނަ ދަށު ދަރަޖާގެ ޢަމަލުތަކެއް. މީ އިލާހީ ކޯފާއަށް ހުށަހެޅޭ ބޮޑުވެގެންވާ ފާފައެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، ولا تبغ الفساد في الأرض إن الله لا يحب المفسدين. މާނައީ، އަދި ބިމުގަ ފަސާދަ އުފެއްދުމަށް ތިބާ އެދި ނޫޅޭށޭ. ހަމަކަށަވަރުން ފަސާދަ ކުރާ މީހުން ދެކެ ﷲ ލޯބިވެ ވޮޑިގެނެއް ނުވެތޭ. މުސްލިމް އަޚުން، މުޖްތަމަޢުގަ ފެތުރިފައިވާ ކޮރަޕްޝަނުގެ އެންމެ ނުރައްކާތެރި އެއް ވަބާޔަކީ، ނުރައްކާތެރި އެއް ބާވަތަކީ ރިޝްވަތު. ރިޝްވަތަކީ ޙައްޤު ނޫން އެއްޗެއް ހޯދުމަށް ނުވަތަ ބާޠިލު ކަމެއް ޙައްޤު ކަމަށް ހެދުމަށް ދެވޭ ކޮންމެ އެއްޗެއް. ރިޝްވަތު ދިނުމާ، ރިޝްވަތު ހިފުމަކީ ލަޢުނަތް ލެވިގެންވާ ބޮޑު ފާފައެއް. لعن رسول الله صلى الله عليه وسلم الراشي والمرتشي. މާނައީ، ރިޝްވަތު ދޭ މީހާޔާ، ރިޝްވަތު ހިފާ މީހާޔަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ލަޢުނަތް ލެއްވިއޭ. މުސްލިމް އަޚުން، ކޮރަޕްޝަނުގެ ނުބައި ޢަމަލުތައް މުޖްތަމަޢުގަ ފެތުރިފައިވާ މިންވަރުން، އެއީ ކަން އޮންނަންވީ މަގު ކަމުގަ އަހަރެމެންގެ ތެރެއިން ބައެއް މީހުންނަށް ހީވެފަ އޮތް ނަމަވެސް، މީ ނުހަނު ނުރައްކާތެރި ކަމެއް. ކިތަންމެ ކުޑަ ނަމަވެސް ޒިންމާއެއް ނުވަތަ މަސްއޫލިއްޔަތެއް ޙަވާލުވެފައިވާ މީހުން ނަހަމަ މަންފާއާ ދުރުހެލިވުމަށާ، ޒިންމާދާރުކަމާ އެކު ޙައްޤުތައް އަދާކުރުމަށް އަންގަވާ، ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، من استعملناه منكم على عمل فكتمنا مخيطا فما فوقه كان غلولا يأتي به. ޙަވާލު ކުރައްވައިފި ނަމަ، ތިނޯހެއްގެ މިންވަރު ނުވަތަ އެއަށްވުރެ ކުޑަ ނުވަތަ އެއަށްވުރެ ބޮޑު އެއްޗެއް ތިމަންކަލޭގެފާނަށް ވަންހަނާ ކުރި ނަމަވެސް، އެއީ ޚިޔާނާތެކޭ. ޤިޔާމަތްދުވަހު އެ ޚިޔާނާތާއިގެން އެމީހަކު އަންނާނެތޭ. މުސްލިމް އަޚުން، ނަހަމަ ގޮތުގަ ލިބިގަންނަ މަންފާއެއްގެ މައްޗަށް ދިރިއުޅުން ބިނާކުރާ މީހާއަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާ، މާތް ﷲ ގެ ކޯފާ، އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލަޢްނަތް އެމީހެއްގެ މައްޗަށް ހުރި. އެފަދަ މީހަކީ އީމާންކަމުގެ ނޫރު ކަނިވެ، ޙަޔާއިން އަބާޖަވެރިވެ، ނަރަކައިގެ އަލިފާނަށް ހުށަހެޅޭނެ މީހެއް. ކޮރަޕްޝަނުގެ ސަބަބުން އިޖްތިމާޢީ ޢަދުލުވެރިކަން ނެތިވެ، ފަޤީރުކަން އިތުރުވެ، އިޤްތިޞާދުގެ ތަނބުތައް ފުނޑުފުނޑުވެ. ކޮރަޕްޝަނާ ރިޝްވަތަކީ ނާއިންސާފާ ބިރުވެރިކަން عام بالباطل وتدلوا بها إلى الحكام لتأكلوا فريقا من أموال الناس بالإثم وأنتم تعلمون. މާނައީ، އަދި ތިޔަބައިމީހުންގެ މުދާތައް ތިޔަބައިމީހުންގެ މެދުގަ ބާޠިލް ގޮތުގަ ނުކާށޭ. އަދި ތިޔަބައިމީހުން ދެނެ ތިބެގެންމެ ފާފަވެރި ގޮތުގަ މީސްތަކުންގެ މުދާތަކުގެ ތެރެއިން ބައެއް ކެއުމަށްޓަކާ އެ މުދާތައް، އެބަހީ އެ މުދާތަކުން ބައެއް ޙާކިމުންނަށް ނުދޭށޭ. މުސްލިމް އަޚުންނޭ، ކޮރަޕްޝަނާ ރިޝްވަތަށް މަގުފަހިވާ ސަބަބުތަކުގެ ތެރޭގަ ނަފްސުގެ ދަހިވެތިކަން ހިމެނޭ. އެމީހެއްގެ ނަފްސު މި ނުބައި އަނދަވަޅަށް ވެއްޓުމުން ސަލާމަތްވާން އެދޭ މީހާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ބަސްފުޅު އަޑުއަހާ އެއިން ޢިބްރަތް ލިބިގަނޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވޭ، ليس الغنى عن كثرة العرض ولكن الغنى غنى النفس. މާނައީ، އިންސާނާއަކީ ފުދުންތެރި ދިރިއުޅުމެއް އުޅޭހާ ހިނދަކު މިނިވަނެއް. އެ ސިފަ ހުންނަ މީހާ ޙަރާމް މަންފާއަށް ދަހިވެތިވެ އޭނާގެ ދީނާ ނަފްސުގެ ކަރާމާތް ވިއްކައެއް ނުލާނެ. މުސްލިމް އަޚުން، އަމާނާތްތެރިކަމަކީ މުއުމިނުންގެ އަސާސީ ސިފައެއް. ޚިޔާނާތްތެރިކަމަކީ މުނާފިޤުންގެ ޢަލާމާތެއް. ކޮރަޕްޝަނާ ރިޝްވަތު ޢާއްމުވީ ނަމަވެސް، އެއީ އާދައިގެ ކަމެއް ކަމުގަ ދެކި ހެއްލުންތެރި ނުވޭ. އެ ދުވަހަކުން ތިމާ ފަޟީޙަތް ވާނެ ދުވަހާ މެދު ބިރުވެތިވޭ. މާތް ﷲ އަޅަމެންނީ ނަޒާހަތްތެރި، އަމާނާތްތެރި، ޢަދުލުވެރި ބަޔަކު ކަމުގަ ލައްވާށި. ކޮރަޕްޝަނާ ރިޝްވަތުގެ ނުބައި ވަބާއިން އަޅަމެން ރައްކާތެރިކޮށްދެއްވާށި. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم، واجعلنا من الأمناء الصادقين، وأعذنا من الخيانة وفساد المفسدين. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله العلي الكبير، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله الهادي إلى النهج القويم. اللهم صل وسلم وبارك على محمد وعلى آله وصحبه أجمعين والتابعين لهم بإحسان إلى يوم الدين. أما بعد، أوصيكم ونفسي بتقوى الله عز وجل. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ޙަމްދު ހުރި މަތިވެރި ހައިބަވަންތަ މާތް ﷲ އަށް. މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެއަށް ޝަރީކަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި އަޅަމެންގެ ސާހިބާ މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އަޅަމެންނަށް ސީދާވެގެންވާ މަގަށް ހިދާޔަތް ދައްކަވާދެއްވި ސާހިބާޔަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ހެޔޮގޮތުގަ އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. އެއަށްފަހު ދަނެ، މާތް ﷲ ގެ އަޅުތަކުން، އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެތަކުންނަށް މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ، އަދި ސީދާވެގެންވާ ބުނުމަކުން ތިޔަބައިމީހުން ބަސް ބުނާށޭ، އޭރުން ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ޢަމަލުތައް އެކަލާނގެ އިޞްލާޙުކޮށްދެއްވާނެތޭ، އަދި ތިޔަބައިމީހުންނަށްޓަކާ އެކަލާނގެ ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެތޭ. ﷲ އަށާ އެކަލާނގެ ރަސޫލާ ކިޔަމަންވާ މީހާ ދަންނާށޭ، ފަހެ ހަމަކަށަވަރުން ބޮޑުވެގެންވާ ނަޞީބު ލިބުމަކުން އެމީހާ ނަޞީބު ލިބިއްޖެ. މުސްލިމް އަޚުން، ޙަޔާތަށް އުފާވެރިކަމާ ބާއްޖަވެރިކަން ގެނައުމަށް، ޙަޔާތަށް އުފާވެރިކަމާ ބާއްޖަވެރިކަން ގެނައުމަށް އެދޭނަމަ، މާތް ﷲ ޙަރާމް ކުރައްވާފައިވާ އެންމެހާ ކަމަކުން ދުރުހެލިވޭ. އަދި ތަޤްވާވެރިވެ، ހެޔޮ ޢަމަލު ކުރުންމަތީ ދެމިހުރޭ. މާތް ﷲ ވަޙީ ކުރައްވާފަ، طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. މާނައީ، މުއުމިނަކު ކަމުގަވާ ޙާލު، ފިރިހެނުންގެ ތެރެއިން ވިޔަސް، ނުވަތަ އަންހެނުންގެ ތެރެއިން ވިޔަސް، ޞާލިޙު ޢަމަލެއް ކޮށްފި މީހާ ދަންނާށޭ، ފަހެ ހަމަކަށަވަރުން އެމީހަކަށް ރަނގަޅު ބާއްޖަވެރި ދިރިއުޅުމެއް ތިމަން ރަސްކަލާނގެ ދެއްވާ ހުށީމޭ. އަދި ހަމަކަށަވަރުން އެއުރެން ޢަމަލުކޮށް އުޅުނު އެންމެ ހެޔޮ ގޮތުގެ ދަރުމައިން އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ޖަޒާ ދެއްވާ ހުށީމޭ. ފަހެ ދުނިޔަވީ ޙަޔާތުގެ ބާއްޖަވެރިކަމާ އާޚިރަތުގެ ފަލާޙަށް އެދޭނަމަ، ކޮރަޕްޝަނާ ރިޝްވަތުގެ ނޭއްގާނީ ޢަމަލުތަކާ ދުރުހެލިވެ، މާތް ﷲ ގެ ކޯފާ މެދު ބިރުވެތިވެ، ތަވާޟުޢުވެރިކަމާ ނަފްސުގެ ފުދުންތެރިކަމުގެ މައްޗަށް ދިރިއުޅުން ބިނާކުރޭ. ފުރިހަމަ މުއުމިނުންނަކީ ކޮންމެ ކަމެއްގައިމެ މާތް ﷲ ގެ ރުއްސެވުމަށް އެދޭ މީހުން. މުސްލިމް އަޚުން، ކުރައްވާފައިވާ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ، އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނާ، އެންމެހާ އަޞްޙާބު ބޭކަލުންނާ، ތާބިޢީ ބޭކަލުން މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލް ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންނަށް ހިދާޔަތާ، ތަޤްވާވެރިކަމާ، ޢިއްފަތްތެރިކަމާ، ތަނަވަސްކަން މިންވަރު ކުރައްވާނދޭވެ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން ބަލިވެއުޅޭ މީހުންނަށް ޝިފާ ދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ. ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، މި ލޮބުވެތި ޤައުމު އަމާންކުރައްވާ، އަމާންކަންމަތީ ދަމަހައްޓަވާނދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނަށް ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގައިވެސް ހެޔޮކަން، އާޚިރަތުގައިވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޒާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. آمين. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. وانصر عبادك الموحدين. اللهم نصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، أقيموا صفوفكم ولا تختلفوا. ގާތްގާތަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރައްވާ. ހުސްތަންތައް ފުރާލައްވާ. މިސްކިތުން ބޭރުގަ ހެދިގެންދާ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ އެއްގޮތްވާނެ ގޮތުމަތިން ހެއްދެވުމަށް ދަންނަވަން. އެކި ތަންތަންކޮޅުގަ ވަކިވަކިން ޖަމާޢަތުގަ ބައިވެރިވެ ތިބުމުގެ ބަދަލުގަ ސަފްތައް ގުޅިގެން ދާނެ ގޮތަށް. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى. ونيسرك لليسرى. فذكر إن نفعت الذكرى. سيذكر من يخشى ويتجنبها الأشقى الذي يصلى النار الكبرى. ثم لا يموت فيه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمصيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله، أستغفر الله.